มัทเธ จะ คาเม ตะรุวะนะกะหะเน เกหัง วัตถุ ตุมหิ เขตเต ภุมมา จายันตุ เทวา สาระทะระวิสะเม ยักขา คันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนินทะวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนัง กาโล อะยัมภะทันตา ธัมมัสสะวะนัง กาโล อะยัมภะทันตา ธัมมัสสะวะนัง กาโล อะยัมภะทันตา สุณันตุ ภอนตุ เย เทวา ฝูงหมู่เทวดาเจ้าทั้งหลาย อันย้ายย่างอยู่ทุกหมู่ไม้ใบประนอม ทุกแนวว่ามาป่า ทุกประเทศท่าภูเขา ทุกแถวเถาเถื่อนดำ ทุกท่าน้ำวังบก กรณีแห่งราช ทุกสันฟ้าและสันดิน ทั้งอินทร์พรหมยมนา ทั้งแก้วกูโบมเจดีย์ศรีสถานเจ้า เป็นเขาเป็นประธาน กับทั้งโสฬสตนทรงสารฤทธิ์เดชพระอาทิตย์ตนวิเศษใสแสง พระจันทร์จรแสงเรืองหงส์รัศมีพุ่งทั่วมุมเมือง กับทั้งท้าวจตุโลกบาล ทั้งพญามารทรงองอาจ พร้อมน้อมเอายังพญาทั้งสี่ ตะเวนตกและวันออก ออกใต้และหนเหนือ หมู่เทวดาที่อยู่ทางนอกและทางเมือง เฮืองกันมาอย่าช้า เสด็จไวหน้าอย่าย่างเข้ามาส่องหน้าพระรัตนตรัยแก้วทั้งสาม ในสถานที่นี้ เพื่อมาไหว้พระรักษาศีลกินทานนำดอมฝูงข้าทั้งหลาย หมายมีปิ่นเข้าเทวดาองค์ใดบ่เลื่อมใสในคุณแก้วแหลมพระศาสนา ขออัญเชิญเสด็จลีลาออกไปภายนอกขอบจักรวาล อย่าได้มากระทำให้เป็นอนตรายแก่ฝูงข้าทั้งหลาย มื้อนี้ขอให้ฝูงข้ามีชัยชนะปราบแพ้ข้าศึกศัตรูกับทั้งหมู่จนมารทุกประการด้วยเทอญ อิมินา สักกาเรนะ ตัง พุทธัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ อิมินา สักกาเรนะ ตัง ธัมมัง อะภิปูชะยามะ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ อิมินา สักกาเรนะ ตัง สังฆัง อะภิ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อุกาสะ วันทามิ ภันเต เกติยัง สัปปะทา ฐาเน สุปะฏิฏฐิตัง สารีริกะธาตุ มหัง วุตถิง วุต รูปัง สะกะลัง สัทธา กายัสสะ วะจัสสะ มะนัสสะ เกวะ วัน เม เต สะทา สะเต สะยาเน อัฏฐาเน ฐาเน กัม จา เพ สะปะทา สาธุ สาธุ โอกาสะ มะยัง เม ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง เม ภันเต วิสุง วิสุง รักขะณัตถายะ ต ติสะระเณนะสะหะ ปัญจะสีลานิยาจามะ ตะติยัมปิ มะยัง เม ภันเต วิสุงวิสุง รักขะณัตถายะ ติสะระเณนะสะหะ ปัญจะสีลานิยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ ติสะระณะคะมะนังนิฏฐิตัง โอกาสะ อะมา ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทะ เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานะ เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติง ยันติ สาธุ สีเลนะโภคะสัมปะทา สาธุ สีเลนะนิพพุติง ยันติ ตัสมาสีลังวิโสธะเย สาธุ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ ทุติยัมปิ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ ตติยัมปิ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ ลำดับต่อไปกล่าวคำถวายเด้อ นบมือขึ้นคือเก่า ตั้งนะโมพร้อมกันเด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มะยัง ภันเต กัมมัญจะ กัมมะพะลัญจะ สัตถะหิตวา สังสารวัฏฏะ ทุกขโต โมจะนัตถายะ สังฆัสสะ สัมมุเข ปัญจะสีลัง สมาธิยิตวา อิมา กัณณิกา เตปิตะกัง ปังสกูละจีวะรัง อัฏฐะปะริขารัง สะปะริวารัง สังฆัสสะ เทมะ อิทังโนปุญญัง นิพพานัสสะ ปัจจโยโหตุ อิมัง ปุญญะปัตติง มาตาปิตุ อาจาริยะ ไอยกะ ไอยิกา ญาติมิตตานัง เสสะสัตตานัญจะ ภาเสมะ สัพเพปิเต อิมัง ปุญญะปัตติง รัตถนะ สุขิตาโหนตุ ข้าแต่พระสงฆ์ผู้เจริญ พวกข้าน้อยทั้งหลาย เชื่อในกรรม และผลของกรรม จึงได้พร้อมกันมา สมาทานศีลห้า ต่อหน้าพระสงฆ์แล้ว ขอน้อมถวาย ซึ่งยอดช่อฟ้า พระไตรปิฎก ผ้าบังสกุล และกองอัฐบริขาร กับทั้งเครื่องบริวาร ทั้งหลายเหล่านี้ แก่พระสงฆ์ เพื่อความพ้นจากทุกข์ ในวัฏสงสาร เพื่อกระทำให้แจ้ง ซึ่งพระนิพพาน ขอบุญนี้ จงเป็นปัจจัย เพื่อพระนิพพาน พวกข้าน้อยทั้งหลาย ขอแบ่งส่วนบุญนี้ ให้แก่มารดาบิดา ผู้อุปัชฌาย์อาจารย์ ปู่ย่าตายาย ญาติสนิทมิตรสหาย ที่มีชีวิตอยู่ก็ดี ที่ล่วงลับไปแล้วก็ดี เปรตทั้งหลาย เทวดาทั้งหลาย เทวดาเจ้าภูมิเจ้าที่ ที่ปกปักรักษาวัดวาอารามแห่งนี้ ตามสถานที่ต่างๆ มีบ้านเฮือนของพวกข้าน้อยเป็นต้น พญาอินทร์ พญาพรหม พญายมราช ท้าวจตุโลกบาล จงมีส่วนได้ ในกุศลผลนี้เทอญ เมื่อได้รับส่วนบุญนี้แล้ว ขอจงเป็นผู้มีความสุข ด้วยกันทุกท่านทุกคนเทอญ สา ธุ สาธุ สาธุ อนุโมทามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัปปมาทัง ปะสังสันติ ปุญญกิริยาวัตถุสุปัณฑิตา อัปปมาโต อุโภ อัฏเฐ อธิคันหติ ปัณฑิโต ขอน้อมน้อมคุณพระศรีรัตนตรัย คือคุณพระพุทธ พระธรรม พระอริยสงฆ์ ขอโอกาสพระเถรานุเถระคณะสงฆ์เพื่อแสดงธรรม และขอความเจริญสุขเจริญ ศีล เจริญธรรมมายังออกตนญาติโยมเบิดสู่ผู้สู่คน ที่เป็นเจ้าภาพเจ้าศรัทธาหลักก็ดี และเป็นเจ้าภาพเจ้าศรัทธาร่วมก็ดี ที่ได้มาเต้ามาโฮมกันเฮ็ดบุญในมื้อนี้ เป็นที่น่าอนุโมทนาชื่นชมยินดี ในกุศลเจตนา บุญกุศลที่ออกตนญาติโยมได้ตั้งจิตตั้งใจได้เฮ็ดให้เป็นไป ตลอดมา ตั้งแต่วันที่ 25 ฮอดมื้อนี้ ก็เป็นเวลา 7 วัน ถือว่าเป็นบุญใหญ่ บุญหนักศักดิ์ใหญ่นะ น้อยนักสิเฮ็ดได้ งานใหญ่ๆ แบบนี้นี่หายาก ที่ว่าใหญ่นี่บ่แม่นคือจั่งเฮาคิดเด้ ที่อื่นนี่อาจจะมีวงดนตอกดนตรี มีหยังมาเสพมางานแบบนั้น อันนี้มันบ่แม่นใหญ่แบบนั้น มันใหญ่ศีลใหญ่ธรรมนะ อาตมายังบ่เห็นงานใดสิใหญ่กว่างานนี้เด้ ได้อัญเชิญพระบรมสารีริกธาตุห้าประเทศ ห้าประเทศนะ บ่แม่นประเทศเดียวเด้ เพิ่นเฮ็ดได้จั่งใด มีประเทศใดแด่ล่ะ ประเทศลาว ประเทศไทย ประเทศกัมพูเชีย ประเทศพม่า แล้วก็ประเทศศรีลังกา ถ้านับบ่ผิดเนาะ คือสิเป็นทำนองนี้เนาะ แล้วก็ได้นิมนต์ครูบาอาจารย์ประเทศเหล่านั้นมา และมาสูตรมาฉลอง เนี่ยเพิ่นสูตรอยู่นี่ เนี่ย สารีริกธาตุก็อยู่หั่นแหละ เพิ่นก็สูตรสมโภชสารีริกธาตุห้าประเทศ โดยเอาพระธรรมคำสอนของพระสัมมาสัมพุทธเจ้า พระไตรปิฎกมาสูตร ได้ยินว่าเป็นมหาประธาน คือเป็นพระอภิธรรมคัมภีร์สุดท้าย คือคัมภีร์ที่ใหญ่ละเอียดลึกซึ้งที่สุด มาสูตรนี่นะ งานนี้นี่อาตมาก็มาร่วมเนาะ ฟังๆ เบิ่งก็คือสิแม่นงานยกยอดเสาฟ้านี่แหละเป็นหลักหั้นนะ แต่ว่าเจ้าภาพเพิ่นก็บ่ยอมที่จะมาเฮ็ดอย่างเดียว เฮ็ดหนึ่งๆ ได้สองได้สามได้สี่แบบนี้ งานยกยอดเสาฟ้าสิม ตัวนี้นะ ยกยอดเสาฟ้าสิม แต่ว่ามีงานปฏิบัติธรรมนำ มีงานฟังเทศน์ฟังธรรมไปนำ มีงานสูตรพระไตรปิฎกไปนำ มันเลย โอ้ มันจะบ่แม่น two in one three in one ไปทำนองนี้บ่เนาะ ถ้าเว้าภาษาบ้านเฮาเนี่ยนะ มันเป็นเฮ็ดงานหนึ่ง แต่ว่ามันได้หลายงานนะ ได้หลายเวียกหลายงานนะ มันคุ้มค่าเด้ อาตมาว่า คุ้มค่าหลายหลาย แล้วก็นิมนต์ครูบาอาจารย์มาสูตร อันนี้นี่เฮาเห็นด้วยตานะ บ่ได้มีผู้ใดมารายงานดอกอันนี้ เบิ่งด้วยตา อาตมาโฟกัสเองเลย สแกนเองว่าเถาะไป เห็นออกตนญาติโยมเจ้าภาพเจ้าศรัทธาก็ดี แล้วก็ออกตนญาติโยมที่มาร่วมก็ดีนี่ รู้สึกว่าจริงจังว่าเถาะไป เอาจริงจังกันเลยนะ และครูบาอาจารย์นี่นะ ที่มาแต่ละประเทศเนาะ ประเทศพม่าก็มี ศรีลังกาก็มี ไทยก็มี ลาวเฮาก็มาหลาย แต่ว่าครูบาอาจารย์ก็จริงจังคือกัน ตั้งใจมาเอาบุญแท้ๆ มาเฮ็ดบุญ มาสูตร มาสาธยาย มาเทศน์ เทศน์ก็เทศน์เอาจริงๆ เอาจัง เอาจริงเอาจัง งานนี้อาตมาจึงว่า มันบ่แม่นงานธรรมดาเด้ ผู้ที่จัดงานจังซี่ได้นี่ บ่แม่นคนธรรมดา ต้องเป็นคนมีศรัทธาแฮงกล้า มีศรัทธาหนักแน่นแฮงกล้าหลาย แล้วก็ว่าบุญหนักศักดิ์ใหญ่นะงานอันนี้นะ เบิ่งถือว่างานเรียบๆ ง่ายๆ แบบบ่มีเอิกเกริกเฮฮาอิหยัง แต่ว่าบุญใหญ่ บุญมหาศาล ลักษณะนี้นะ ขี่ตั๊กแตนจับช้างพู้นแหละ เว้าจั่งซี้โลดไป งานอื่นๆ อาตมาเบิ่ง มันเหมือนงานใหญ่นะ ชื่อทอช้างหางทอแมว หัวช้างหางหนู เป็นหยังค่อยว่าซั่น มันลงทุนหลาย แต่ว่าได้ผลน้อย บ่แม่นตำหนิเด้ เว้าตามเนื้อผ้า ขี่ช้างจับตั๊กแตน ไปลงทุนมหาศาล ไปหาเงินมาซื้อช้าง แล้วไปไล่จับตั๊กแตนขายว่าซะไป เป็นตารวยอยู่บ่ล่ะ อาตมาว่าบ่แม่นรวย มันล่มจม ถ้าเป็นอาตมานี่บ่เฮ็ด บ่เฮ็ดเลย เฮาเป็นพ่อค้า เป็นนักธุรกิจเด้ มีนักธุรกิจสองอย่าง นักธุรกิจทางโลกทางธรรม นักธุรกิจทางโลกนี่นะ เขาจะลงทุนเฮ็ดอีหยังนี่นะ เขาจะต้องมาศึกษาตลาดก่อน เป็นตาได้ทุนบ่ เป็นตาได้ทุนบ่ ได้กำไรบ่ ได้กำไรหลายน้อยบ่ หรือได้กำไรหลาย ทอทุนเฮ็ดบ่ บ่เฮ็ด นักธุรกิจที่ฉลาดจะบ่เฮ็ดเด็ดขาด ถ้าทอทุนนี่นะ ได้กำไรน้อยเฮ็ดบ่ บ่เฮ็ด เมื่อยซื่อๆ ได้กำไรหลายเฮ็ดบ่ เฮ็ด จั่งซี้ แต่ต้องศึกษาตลาดก่อน บ่แม่นว่าเฮ็ดไป ขาดทุน โอ้ย บ่น่าเฮ็ดเลย ขาดทุนสิตาย ล่มจมเลยเนี่ย บ่น่าเฮ็ดเลย อาตมาสิเว้าเรื่องหนึ่งให้ฟัง เว้าแล้วเว้าอีกเนี่ย ถืกใจแฮงเนาะ ประเทศอังกฤษมันมีโรงงานเกิบเด้ ที่ส่งเกิบไปขายประเทศทวีปแอฟริกา เนี่ย การวางตลาดเขาเรียกเลยเด้อ ตลาดการตลาด ก่อนที่จะไปขายส่งนักการตลาดไปก่อน ว่าประเทศอันนี้เป็นตาได้ขายบ่ เอาเกิบไปขายนี่นะ ทวีปแอฟริกานี่นะ ส่งทีมงานไปเนาะ ไปกู้เบิ่ง ไปเห็นคนบ่ใส่เกิบ แม่ออก โอ้ ถ้าเอาเกิบมาขายก็เจ๊งเท่านั้นแหละ มันบ่ใส่เกิบ ก็เลยกลับไปเนาะ กลับไปรายงานหัวหน้าบอกว่า ถ้าเฮาเอาเกิบไปขายประเทศนี้น่าจะเจ๊ง เป็นจั่งใด มันบ่ใส่เกิบ เห็นบ่ล่ะ โอ้ แม่นแล้ว แม่นแล้ว ยุติ ยุติ บ่ขาย บัดนี้บริษัทที่สองได้ยินข่าวก็ไป เอาไปเบิ่งดูเป็นจั่งใด บริษัทที่สองนี่ก็ส่งทีมงานไปเบิ่ง โอ้ รวยแน่นอน ว่าซั่น เพราะว่าเขาบ่มีเกิบใส่ อ่ะ แปลกบ่แม่ออกเอ้ย ทีมหนึ่งบอกว่าบ่ใส่เกิบ ทีมที่สองว่าบ่มีเกิบใส่ ผู้ใดถืกผู้ใดผิดเอาบาดนี้ หาว่าเฮาเอาเกิบมาขายนะ มันบ่มีเกิบใส่ มันจะต้องซื้อเกิบเฮา เฮาจะได้ขายดีแน่นอน ครองตลาดแล้ว เออ มันใส่บ่เป็น บ่มีปัญหา เฮาแอบให้มันก็ได้ สอนมัน จับมันมาเป็นพรีเซนเตอร์ ย่างโชว์ให้มันเบิ่ง แล้วก็อวดสรรพคุณเนาะ ว่าใส่เกิบไปแล้วหนามก็บ่ปักบ่หยัง แม่นบ่ล่ะ เออ ก็บริษัทที่สองทุ่มตลาดมาเลยนะ ทุ่มมาเลยนะ มาตั้งโรงงาน มาตั้งบริษัทใหญ่ซะเลยนะ แล้วก็โปรโมท เอาคนเขาหั่นละมาใส่ เดินแฟชั่นเกิบเนาะ แล้วก็ลดแลกแจกแถมไปก่อนเลย เอาแจกไป เอาไปใส่ลองเบิ่ง โอ้ ปรากฏว่าครองตลาดแอฟริกาเท่าซุมื้อนี้ อันนี้นักการตลาดเนาะ เห็นบ่ เขาจะต้องคำนวณแบบนี้ บริษัทที่หนึ่งนี่ผิดพลาดหรือถูกต้อง ก็ถูก เบิ่งจั่งซั้นก็ถูก ว่าเขาบ่ใส่เกิบก็ถูก ก็ถูกแล้ว บ่ผิดดอก บริษัทที่สองบอกว่าเขาบ่มีเกิบใส่ก็ถูกคือกัน ถูกคือกัน บ่มีผิดคือกัน ฉะนั้นอาตมาว่าเนี่ย เขาจะต้องมาเบิ่งศึกษาการตลาดก่อน อันนี้เฮานี่เป็นนักธุรกิจบุญเด้ เวลาเฮาสิเฮ็ดบุญอีหยังเนี่ยนะ เฮามาคำนวณเบิ่งเป็นตาได้บุญบ่ ถ้าได้บุญหน่อยเอาบ่ หรือว่าบ่ได้บุญเลย หรือได้บุญปนบาปเอาบ่ ได้บาปครึ่งหนึ่ง ได้บุญครึ่งหนึ่งเอาบ่ หรือว่าได้บาป 80 เปอร์เซ็นต์ บุญ 20 เปอร์เซ็นต์ เอาบ่ ถ้าอาตมาบ่เอาเด้ อาตมานี่ต้องเฮ็ดบุญท่อหมากโพธิ์ บุญท่อต้นโพธิ์เอา ขี่ช้างจับตั๊กแตนนี่บ่เอา ถ้าขี่จับตั๊กแตนจับไล่จับช้างได้นี่เอา เอาหมกปลาแดกแลกช้างก็เอา มะกอกแลกช้างก็เอา เฮ็ดน้อยได้หลายจั่งซี้ นักธุรกิจบุญต้องจั่งซี้ ฉะนั้นนี่เฮาเป็นนักธุรกิจบุญเนาะ เฮาเบิ่งการตลาดดีเลยเด้ เออ เบิ่งการตลาดที่ชาญฉลาดเด้ นะ เห็นว่าการจัดงานแบบนี้ โอ้ ได้บุญเป็นกอบเป็นกำ เมื่อยบ่ เมื่อย หมดทุนทรัพย์บ่ หมด แต่ว่าคุ้มบ่ คุ้ม อาตมาว่าบ่แม่นคุ้มนะ ว่าเกินคุ้มอีก อาตมายังมองจั่งซี้นะ เอาทานแลกคำ อาตมายังสมเทียบแบบนี้เลย เอาทานแลกคำ เอาทานแลกเพชร แลกคำแลกเพชร อาตมาว่าจั่งซั้น เพราะว่าบุญอานิสงส์ที่ท่านเฮ็ดในมื้อนี้นะ ที่ผ่านมานี่นะ อาตมาว่าถ้าคำนวณเป็นกัปเป็นกัณฑ์นี่ก็ป๊าด มันสิบ่แม่นเป็นแสนกัปพุ้นหวา จั่งใด ได้อิหยังแน่ล่ะ มนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัตินี่มันได้อยู่แล้ว จั่งซี้นะ และเป็นอุปนิสัยเป็นปัจจัย ให้เกิดมาชาติใดจะบ่ลำบาก จะมีแต่ความสุข สุขกายสบายใจตลอดไป เหมือนนางวิสาขะ เหมือนอนาถปิณฑิกะเศรษฐี มื้อนี้เนาะ มาเว้าเรื่องยอดช่อฟ้าจักหน่อยนะ เอ๊ะ เป็นหยังค่อยมียอดช่อฟ้า โบราณเพิ่นว่าจั่งใดน้อนี่ เพิ่นบ่ได้ว่ายอดช่อฟ้า เพิ่นว่าเศรษฐศักดิ์ แปลกบ่แม่ออก อาตมาก็งงๆ ยังงงอยู่เด้ เวลาเฮ็ดบุญพระเวสเพิ่นสิเฮ็ดเศรษฐศักดิ์เนาะ นี่แหละ บัดนี้เขาเอิ้นว่ายอดช่อฟ้าก็ยังงงอยู่ มันเป็นตอนใดก็บ่จัก เอ้า เขาว่าก็ว่านำเด้นี่ก็ได้ เศษตะสัตตังนี่แปลว่าจั่งใด เศตะแปลว่าขาว สัตตะแปลว่าจ้อง คันห่มคันจ้องขาว คำว่าเศษตศัตเนี่ยนะ จ้องขาว ห่มขาว สิ แปลตามโตแล้วนี่นะ คันจ้องเฮานี่แหละ เป็นหยังค่อยถวายคันจ้อง เอ้า ครูบาอาจารย์เด้ ก็เป็นอีหยังล่ะ เป็นอุปกรณ์ในการเดินทางอันหนึ่งเด้ ถวายคันจ้องให้เพิ่นกั้ง บ่ให้เพิ่นฮ้อน บ่ให้ถืกฝน บ่ให้ มันกั้งได้สองพุ้นเด้ จ้องนั่นน่ะ กั้งฮ้อนก็ได้ กันฝนก็ได้ กันฮ้อนก็ได้ กันลมได้บ่ ก็ยังพอได้อยู่ เวลาลมมา พอปานใดปานหนึ่งนี่นะ ก็ยังพอกันได้อยู่เด้ ฉะนั้นนี่ อานิสงส์ในการเฮ็ดแบบนี้เนาะ เอาแล้วบัดนี้นะ จะเว้านอกๆ ให้ฟังจักหน่อยหนึ่ง อันนี้จักชั้นน่ะ หนึ่ง สอง สาม สี่ เก้า เก้าชั้น สามก็มี ห้าก็มี เจ็ดก็มี เก้าก็มี ชั้นมันนี่นะ ถ้าสามนี่ก็สมเทียบพระรัตนตรัยเนาะ พระพุทธ พระธรรม พระสงฆ์จั่งซี้นะ ถ้าเอาห้าล่ะ โอ้ พระพุทธเจ้าห้าพระองค์ กกุสันโธ โกนาคมโน กัสสโป โคตโม อริยเมตโย จั่งซี้ ถ้าเจ็ดล่ะ โพชฌงค์เจ็ด ถ้าเก้าล่ะ โพธิปักขิยธรรมเก้า มรรคสี่ ผลสี่ นิพพานหนึ่ง เก้า มีความหมายเด้ บ่แม่นธรรมดาเด้ เพิ่นนิยมเด้ เพิ่นนิยม เวลาสร้างพุทธรูปก็นิมนต์เศรษฐศัตร์กั้ง กั้งหยังล่ะ บ่ให้ถืกแดดถืกฝนนั่นแหละ เวลาบัดนี้กลายเป็นเครื่องประดับไปเนาะ เฮ็ดธาตุก็เอามากั้ง ต่อมาเฮ็ดศาลาเฮ็ดสิมก็เอามากั้ง บ่แม่นกั้งธรรมดา กลายเป็นเครื่องประดับเดี๋ยวนี้นะ สิบ่กั้งแดดกั้งฝนอีหยังหรอก ลักษณะนี้เนาะ เอาก็ตามความนิยมก็แล้วกัน บ่ว่ากันเนาะ ก็เอิ้นว่าเศรษฐศัตร์หรือว่ายอดช่อฟ้านี่นะ เอามาประดับให้มันสวยมันงาม ลักษณะเป็นศิลปะของลาวเฮาเด้ เฮ็ดศาลาก็ดี เฮ็ดสิมก็ดี เฮ็ดธาตุก็ดี ต้องมียอดช่อฟ้าหรือเศรษฐศัตร์ เพื่อบูชา เพื่อกั้งเนาะ กั้งให้เจดีย์นั่น ให้พระพุทธรูปนั่น ถืกอยู่ในฮ่มหั่นน่ะ อันนี้ก็มีวิธีมาคือกันเนาะ อาตมาก็จะยกเรื่องนี้ย่อๆ ให้ฟัง เรื่องพระภัททิยเถระ ในอดีตกาลเพิ่นนี่นะ ถวายเศรษฐศัตร์หรือยอดช่อฟ้านี่แหละ แก่พระพุทธเจ้า อานิสงส์หั่นนะ เฮ็ดให้เพิ่นนี่นะ ไปเกิดอยู่บนสวรรค์ชั้นฟ้า เป็นพระอินทร์นับชาติบ่ถ้วน แล้วก็เป็นเจ้าจักรพรรดิก็นับบ่ได้ แล้วก็เป็นพระราชาติดต่อกัน 500 ชาติ เกิดในตระกูลที่สูงตลอด 500 ชาติติดๆๆ กันเลย หมายความว่าไปทางใดมีอำนาจวาสนา มีฤทธิ์มีเดช มีคนนับถือบูชาสักการะ และเพิ่นก็ยังเว้าอานิสงส์ในการเฮ็ดยอดช่อฟ้าแปดอย่าง จักสิจำได้ครบหรือบ่ก็บ่จัก เดี๋ยวลองไล่เบิ่งก่อนเนาะ อานิสงส์แปดอย่าง หนึ่ง ว่าซั่น บ่ฮ้อน ข้อที่หนึ่งนี่นะ บ่ฮ้อน เพราะว่าอานิสงส์เฮากั้งเด้ กั้งพระพุทธรูป กั้ง อานิสงส์ของการทานจ้องนี่นะ เพื่อกั้งฝนกั้งฮ่มเด้ จะบ่มีความฮ้อนเลยว่าซั่น บ่ฮ้อน ไปไสก็บ่ฮ้อน บ่ฮ้อนกาย บ่ฮ้อนใจ ข้อที่สองนี่บ่หนาว แปลกดีนะ บ่หนาว ฮ้อนยามหนาวก็บ่หนาว สบาย อานิสงส์เด้ ข้อที่สามนี่ มีผิวพรรณวรรณะละเอียดประณีต ละเอียดประณีตหลาย ข้อที่สี่นี่ ผิวพรรณละเอียดแล้ว แล้วก็ขี้ฝุ่นบ่จับ ขี้ฝุ่นบ่จับโตเลย จับโตบ่ได้ คืออันนี้นะ ใบบัวใบบอนนี่นะ น้ำบ่จับนี่นะ ละเอียดแบบนั้น ข้อที่เท่าใดบัดนี้ ข้อที่ห้าเนาะ ข้อที่ห้าเนี่ย บ่มีความเดือดร้อนกายใจ บ่มีความเดือดร้อน บ่มีภัยอันตรายแบบนี้นะ บ่มีภัย บ่มีอันตรายมาเบียดเบียน แล้วข้อที่หกเนี่ย ข้อที่หกนี่ ไปทางใดนี่นะ มีคนสักการะบูชา มีคนสักการะบูชานับหน้าถือตา มีอำนาจวาสนา ข้อที่เจ็ดนี่เนาะ เพิ่นบอกว่าเกิดในตระกูลสูงเด้ เกิดอยู่ในตระกูลสูง ตระกูลกษัตริย์ ตระกูลเศรษฐี มหาเศรษฐีนะ ข้อที่แปดนี่เพิ่นบอกว่า เป็นผู้มีสติสมาธิ มีปัญญาสูง มีอัธยาศัยจิตใจโอฬารยิ่งใหญ่ อาตมาสิเพิ่มให้เนาะ เพิ่มให้ซะว่าสิ จะได้มนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติจั่งซี้ซะ เอารวมๆ จั่งซี้นะ ผู้ใดเฮ็ดแบบนี้นะ เฮ็ดเกี่ยวกับพระพุทธรูปก็ดี เกี่ยวกับพระพุทธเจ้า พระธรรม พระสงฆ์นี่นะ อานิสงส์ก็แบบไปทำนองนี้แหละ แปดข้อนี่ก็พอได้อยู่เด้เนาะ พอได้อยู่เด้ โดยเฉพาะข้อสุดท้ายนี่ก็คักอยู่ เป็นปัจจัยถึงมรรคผลนิพพานเนาะ อันนี้เว้าเรื่องเฮาเฮ็ดยอดช่อฟ้า บัดนี้เนี่ยอาตมาจะมาอธิบายคาถาที่ยกมาเมื่อกี้นี้ เฮาจัดงานอันนี้นี่เนี่ยเพื่อหยัง เพื่อเปิดโอกาสให้ตัวเองเด้ ให้ได้เฮ็ดบุญ ถ้าเฮาบ่จัดงานสิ เฮาก็เฮ็ดบุญอยู่ธรรมดา แต่พอเฮาจัดงาน เฮาเป็นเจ้าภาพเนาะ เฮาก็ได้ทุ่มเด้ ทุ่มเทเด้ ทั้งกายใจ ทรัพย์สินเงินคำ ทั้งเหื่อทั้งแฮง ทั้งหมดเลย ทุ่มไปเลยเด้ เห็นเจ้าภาพ เห็นแม่ออกกงจันทร์ เห็นพวกนี้ลูกหลานพวกนี้นะ เว้าอยู่นี่ถิ่มเบิดเลยนะ เวียกส่วนโตก็ถิ่มไปเลยนะ ปั๊มน้ำมงน้ำมันก็ปะไว้เลยว่าต่อไป โตมาอยู่มาเฝ้ามาเฮ็ดอยู่นี่เลย นึกถึงผู้ใดล่ะ นึกถึงนางวิสาขา นึกถึงอนาถบิณฑิกาเศรษฐีนะ ปล่อยเวียกให้ลูกน้องเฮ็ด เจ้าของมาอยู่วัด มาเฮ็ดบุญกุศล รวยปานนั้นเนาะ มีบุญปานนั้น ก็ยังบ่เบื่อบุญ ยังเฮ็ดอยู่นี่นะ มันเป็นการเปิดโอกาสให้ตัวเองเด้ ได้เฮ็ดบุญใหญ่เด้ แล้วเปิดโอกาสให้ลูกให้หลานเป็นแบบอย่าง เฮาเป็นแม่เป็นพ่อคนแม่นบ่ล่ะ เฮาต้องเป็นตัวอย่าง เป็นแบบอย่าง เป็นไอดอลให้ลูกให้หลาน เด้ ลูกหลานเพิ่นเนาะ เมื่อกี้นี่บักอิหยังก่อ น้อยๆ น่ะ ติดพระติดเจ้าดีคือหยังนี่เด้ ก็ได้แนวพ่อได้แม่เพิ่นเด้นี่ เด้ มันเริ่มได้แล้วเด้ ได้แนวแล้วเด้นี่นะ ชื่อท้าวหยังบ่ เดี๋ยวข้อยก็จำชื่อลาวบ่ได้ วิลเลียมพุ้น โธ่ ชื่อฝรั่ง ชื่อฮอดฝรั่งพุ้นน่ะ ชื่อลาวๆ เฮาบ่ได้บ่ ชื่อบุญ ฮะ บุญเลื่อม โอ้โห คักหลาย บุญเลื่อม บุญเลื่อม บุญเหลือเนาะ คักๆ จั่งซี้นี่ เห็นภาพเลยเด้ เห็นภาพอะ มันเป็นตัวอย่างดึงลูกดึงหลาน ข้อยสิเว้าเรื่องอนาถบิณฑิกาเศรษฐีเนี่ย โอ้ น่าสนใจเด้ อนาถบิณฑิกาเศรษฐีนี่ ลาวนี่นะ ทุ่มเทนำวัดเนี่ยนะ บริจาคเงินซื้อดิน 18 โกฏิ บริจาคเงินสร้างเสนาสนะ สร้างวัด 18 โกฏิ บริจาคเงินฉลอง 18 โกฏิ รวมแล้ว 54 โกฏิ ปัดโธ่ พิลึกบ่ล่ะ นางวิสาขา บริจาคเงินซื้อดิน 9 โกฏิ สร้างวัด 9 โกฏิ ฉลอง 9 โกฏิ รวมแล้ว 27 ล้าน 27 โกฏิ เจ้าอโศก ศรัทธาศาสนาทุ่มเงินลงไปเลย 96 โกฏิ เห็นบ่ล่ะ หมดเป็นหมดนะ ยอมเป็นยอม เอาเบิดทั้งกายใจไปเลยนะ นี่นะ เปิดโอกาสให้ตัวเอง และลูกหลาน บ้านนี้นะ อนาถบิณฑิกาเศรษฐีนี่นะ ผลงานเพิ่นเนี่ยนะ เพิ่นเฮ็ดไปนะ ปรากฏทั้งบ้านทั้งเมืองทั้งโลกเลย สะเทือนหมดเลย ทั่วโลก จักรวาลโลก ทั่วโลก สะเทือนหมดเลย พระพุทธศาสนายังฮากลึกลงที่วัดเชตวันนั่น มั่นคงถาวรมาเท่าซุมื้อนี้ วัดเชตวันยังอยู่ ไปไหม อยากเห็นนะ ต้นโพธิ์พระอานนท์ก็ยังอยู่ โพ กุฏิพระพุทธเจ้าก็อยู่ เห็นบ่ ถ้าว่าอนาถปิณฑิกะบ่ทุ่มเทแบบนั้นจะมีบ่เดี๋ยวนี้นะ บ่มีเลยเด้ ฉะนั้นน่ะ แล้วบัดนี้เนี่ย เฮ็ดให้คนเนี่ยดึงผู้ดึงคนมาทั่วโลกมาวัดนี้ นิมนต์พระพุทธเจ้ามาประทับอยู่วัดนี้ คนทั่วโลกมาวัดนี้ ผู้ใดบ่ฮู้อนาถปิณฑิกะเศรษฐี บ่มีดอก แล้วก็นี่นะ ชักชวน เอาผู้ใดล่ะ เอาเมียเจ้าของเข้าวัดก่อน ลากเมียเข้าไปวัด ลากลูกสาว ลากลูกชายไปวัด เมียลาวหั่นน่ะ ก็ได้บรรลุเป็นพระโสดาบัน ลูกสาวสามคนก็บรรลุเป็นพระโสดาบัน ผู้หนึ่งเป็นอนาคา เป็นสกทาคาเนาะ ลูกชายเกเร ในที่สุดลากคอเข้าไป หาศีลหาธรรม ได้บรรลุเป็นพระโสดาบัน บัดนี้มีหมู่ 500 คน นับถือนอกศาสนามาแต่ก่อนนั้น ก็ดึงหมู่ดึงพวก 500 คนเข้ามาวัด ดึงไปดึงมาได้เป็นพระโสดาบันอีก ลูกน้องเพิ่น ข้าทาสบริวาร คนนับแต่หัวเท่ากำปั้นนี่ เจ้าว่า ฮอดวันพระมาเฮ็ดจั่งใด บ่ให้ดูดนม ให้เอาจตุมัทธุโอมพอ รักษาศีลแปด เจริญกรรมฐานเบิดมื้อ ผู้ใดสิมาอยู่นำข้อยจะต้องรักษาศีลแบบนี้ เฮ็ดจั่งซี้ ถ้าบ่ ท่านบ่เอา ฉะนั้นขนาดลูกหลานหรือข้าทาสบริวารเพิ่นนี่นะ สิยังดีกว่าเฮาติบ่ หรือว่าจั่งใด เอ้า เพิ่นบรรลุเป็นพระโสดาบันกันเกือบเบิดเด้ซั่นน่ะ เฮาบรรลุกันบ่แถวนี้น่ะ เด้ ขนาดข้าทาสบริวารคนลาวหั่นน่ะ เป็นพระโสดาบันเกือบเบิดเด้ แล้วยังบ่พอเท่านี้นะแม่ตู้ ผลงานเพิ่นน่ะนะ ผลงานบ่แม่นนั่นนี่ มื้อเพิ่นฉลองเจดีย์นะ พระราชาประกาศให้คนมาร่วมอะ พระพุทธเจ้าเทศน์บรรลุก็ตั้งเท่าใด 84,000 พุ้นตั๊ว โอ้ มันยิ่งใหญ่ อาตมาว่านะ แล้วบัดนี้เปิดโอกาสอีกให้ตัวเองเนาะ ให้ลูกให้หลานตัวเอง แล้วก็เปิดโอกาสให้คนอื่นมาร่วม มาร่วม มาฮู้ มาเห็น มาเฮ็ดบุญนำ เห็นบ่ ก็มาต่อยอดกัน อึกกระทึกคึกโครม เมื่อกี้นี่แม่เจี๊ยบเด้ เฮ็ดให้ตกใจข้อยอะ ต่อ 1,000 กีบ ตายแล้ว ข้อยช็อกเลยข้อย มันมีบ่สมัยนี้ต่อ 1,000 กีบนี่หวา ช็อกข้อยก็ได้ เราอ่านผิด บ่แม่นหยังดอก ถ้า 1,000 ดอลลาร์ข้อยก็สิช็อกคือกันเด้ ถ้า 1,000 กีบข้อยก็ช็อก โอ้โห มันมีอยู่บ่ ปัจจุบันนี้ยังมีอยู่บ่นี่นะ โอ้ อยู่ซอดแจ้งเนาะ บัดนี้นะ มาเว้าถึงวิสัยบัณฑิตเด้ คนเฮ็ดแบบนี้นะ เป็นคนฉลาด เป็นคนมีสติ มีปัญญา เมื่อกี้นี่ข้อยยกคาถาเนาะ อัปปมาทัง ปะสังสันติ ปุญญกิริยาสุ ปัณฑิตา เป็นต้นเนาะ บัณฑิตทั้งหลายสรรเสริญความบ่ประมาท ในการทำบุญกิริยาวัตถุทั้งหลาย นี่เด้ คนที่เป็นบัณฑิต เป็นคนฉลาดเนี่ยจะบ่ปล่อยผ่าน เห็นบุญกุศลอีหยังก็จะเก็บเบิด อาตมามักพ่อค้าเวียดกับพ่อค้าจีน อาตมาลองไปแกล้งมันหลายเทื่อละ ฮ้านเวียดฮ้านจีนนี่นะ มีไม้จิ้มแข่วบ่ มี ป๊าดโธ่ มีเข็มบ่ มี บ่มีอะ ถือว่าเสียศักดิ์ศรีแฮงแล้วเนาะ มันขายเบิด เมื่อกี้ เฮานี่บ่ขายติ มันได้กำไรน้อยเนาะ มันบอกว่าของหลายมาจากของน้อย เอาตื่มกัน มันว่าซี้เด้ เวียดนั่นน่ะ มันเลยขายเบิดทุกอย่าง ฮ้านมันบ่มีเนี่ยนะ มันก็ว่ามี มันว่าจั่งใดล่ะ เดี๋ยวสิไปเอาฮ้านอื่นมาให้ พุ้นน่ะ มันบ่ยอมให้หนีอะ เห็นลูกค้าเป็นพระเจ้าซี้ มันก็รวยเท่านั้นแหละ ถ้าเห็นลูกค้าเป็นข้าทาสเนี่ย จ้างก็บ่รวย เซาโลด ต้องเห็นลูกค้าเป็นพระเจ้า ถึงจะรวย ต้องให้เกียรติ ให้ความเคารพลูกค้า เพราะเขาเอาเงินมาให้เฮาเด้ บัดนี้นะ บัดนี้นี่ หมายความว่าคนนักค้าผู้ฉลาดต้องค้าเบิดทุกอย่าง จักน้อยก็ขาย หลายก็ขาย ใหญ่น้อยอะ ได้กำไรน้อยก็เอา นะ คือกันนะ เฮาเป็นพ่อค้าบุญแม่ค้าบุญ บุญอันใดเฮาก็เก็บเบิด บ่ให้เหลือ ปุญญกิริยาวัตถุสุปัณฑิตา บุญกิริยาวัตถุนี่มี 10 พุ้นเด้ หลักการเฮ็ดบุญในพุทธศาสนามันมี 10 ข้อพุ้นเด้ บางคนก็สิจอบแต่ทานอย่างเดียวนะ อย่างอื่นบ่เอาเด้ แปะเก้าอย่างบ่เอาอะนะ เอาอย่างเดียว เอาแต่ทานนั่น เอา บัดนี้เนี่ย อาตมาจะว่าซี้เนาะ คนที่มีสติปัญญานี่จะต้องบ่ประมาทในบุญกิริยาวัตถุ เอ้า จั่งใดล่ะงานนี่ อาตมาจะสรุปงานนี้เบิ่งดู งานนี้ได้เฮ็ดบุญอีหยังกันแด่ล่ะนี่ เอาทานนี่ก่อนเนาะ เต็มที่บ่ ผู้เป็นเจ้าภาพ อาตมาว่าเต็มที่เลยเด้ เต็มที่เต็มร้อยเลยเด้ เนาะ ได้ถวายทานสังฆทานแก่ครูบาอาจารย์จักองค์แล้วนี่ เกือบร้อย พ่อขาวแม่ขาวจักคน แล้วก็ผู้มาร่วมงานนี่เท่าใด อานิสงส์นี่บ่ต้องเว้าถึง โภคสมบัตินี่บ่ต้องเว้าถึง และก็ยังจะได้บริวารสมบัติตื่มอีก ธรรมสมบัติ รูปสมบัติ หลายๆ อย่าง เฮามีโอกาสได้เฮ็ดบุญเต็มที่ เรื่องการให้ทานนี่นะ ทั้งอาหารการกิน เช้าเพล แล้วก็น้ำปานะ ยามมื้อคืน ยามมื้อแลง โอ้ เต็มที่เต็มร้อย หมายความว่าได้เฮ็ดบุญ ได้ให้ทานนี่เต็มที่เลย แล้วคนอื่นเด้ คนอื่นก็อดบ่ได้ ที่จะมาอุปโมทนา มาร่วม มีหยังก็มาร่วมมาทานนำ ก็ได้ข่อย ได้ห้อยได้แขนไปนำกัน ได้บุญไปนำกัน ได้เป็นพี่เป็นน้อง ได้เป็นบริวารไปนำกัน เด้ เรื่องทานเนี่ยนะ เต็มที่นะ ต่อมา ศีลบาดนี้ ข้อที่สอง ศีล ศีลนี่เป็นจั่งใด ก็ได้มาถือศีลนี่เด้ ผู้ศรัทธาน้อยก็ถือศีลห้า ผู้ศรัทธาหลายก็ศีลแปด แม่นบ่ล่ะ ได้มาถือศีลเต็มที่ รักษาศีล ถ้าบ่มีงานละสิได้มาบ่ล่ะ บ่มาดอก ข้าน้อยคาเวียกเด้ มีงานแบบนี้ก็เลยมีโอกาส ได้มีโอกาสได้รักษาศีลเต็มที่ ต่อมาเนาะ ภาวนา เนี่ยนะ ภาวนาเนี่ยนะ ปกติเฮาก็บ่ค่อยเฮ็ดกันเด้ บัดนี้มีงานอันนี้ขึ้นมาเนาะ จักไหว้พระ จักสวดมนต์ จักฟังธรรม จักปฏิบัติธรรม เด้ ภาวนากุศลเนี่ย อาจารย์มหานาบุญนี่นะ โอ้ ต้องยกย่องที่สุดเลยครับนะ ครูบาอาจารย์หลายๆ องค์เนาะ อาจารย์มหานาบุญ อาจารย์มหาสุพล อาจารย์มหาอัมพร อาจารย์มหาสัมพันธ์ แล้วก็อาจารย์หลายๆ องค์เนาะ จำบ่ได้ จื่อบ่ไหว บ่หวัดบ่ไหว หลายๆ องค์ที่มาเนี่ย ล้วนเป็นธรรมพันธมิตร มีเอกภาพอันเดียวกัน มีศีลมีธรรมอันเดียวกัน นะ เพิ่นก็พานำพาแต่เฮ็ดสิ่งดีๆ องค์สูตรก็สูตรยังบ่ทันแล้ว เพิ่นยังสูตรกุบอยู่นะ สูตรหมดเป็นหมดคืน สูตรกันเอาจริงเอาจัง อาตมาว่านะ เจดีย์องค์นี้นะ ถ้ายังสร้างบ่ได้ ได้เซาซะ เอาเฮ็ดปานนี้เด้ซะนะ ถ้าเฮ็ดบ่ได้นะเซาซะ แม่นล่ะ เอาสารีริกธาตุห้าประเทศมาเนาะ เอาพระห้าประเทศมาสูตร เอาพระไตรปิฎกมาสูตร อันแนวเสนียดจังไรก็สิบ่ออกได้จักหน่อยบ่ หรือจังใด บ่ออกเดี๋ยวสิได้ค้อนได้ปานนี้เนาะ สิได้ค้อนตีหัวได้ปานนี้นะ ถ้ายังบ่ออกนะ อาตมาว่าที่เราเว้าดีแล้วบ่ฟัง สิได้เอามาตรการขั้นเด็ดขาดเนาะ อันนี้เว้าม่วนซื่อๆ อาตมาว่ามันอยู่หน้าดีเนี่ย อาตมาเฮ็ดเนาะ ก่อนจะวางศิลาฤกษ์นี่ ป๊าด ใส่กัน 7 วัน 7 คืนเด้ ผาบมารว่าซะไป สูตรมนต์ผาบมาร เอาพระไตรปิฎก เอามหาปัฏฐานมาสูตรผาบมาร แล้วก็อาตมาก็ตั้งสัจจะเลยเด้ อันนี้สิเว้าเคล็ดลับให้ฟังเด้อ มื้อสุดท้ายนี่นะ ตั้งสัจจะว่าจั่งซี้ ข้าพเจ้านี่นะ ตั้งเจตนาจะสร้างเจดีย์นี่ให้สำเร็จ ผู้ใดมีศรัทธาตั้งใจร่วมบุญให้เข้ามา ถ้าผู้ใดบ่มีส่วนไปไกลๆ ให้ไปไกลๆ เลย บ่ให้มากวนมายุ่งเด้ ถือว่าเป็นมารเด้ โอ้ ปรากฏว่าได้ผลเด้ แตกพากๆ เลยเด้แม่ตู้ พวกมารน่ะ พวกแนวคนบ่ดีบ่ดีแจะแตกออกไปเลย เอาแต่พวกที่มีศรัทธามาซอย ก็ไปเรื่อยๆ คือกระแสน้ำเนาะ ไหล เฮ็ดไปเฮ็ดไป อ้าว ก็แล้วก็แล้ว ก็แล้วจนได้ก็หั่นน่ะ 7 ปีนะ ใช้เวลา 7 ปี 7 ปีแล้ว แล้วก็เตรียมงานอีก 1 ปี พอดี 8 ปีพอดี สำเร็จ ปีนี้ก็มาซ่อมแล้ว ก็เหลือทาสีน้อย อีกบ่จักมื้อก็แล้ว ซ่อมแล้วแน่น่ะ บ่งามก็เอาใหม่ เอาแบบเศรษฐีอันไฟไหม้กุฏิอะน่ะ เศรษฐีไฟไหม้กุฏิน่ะ คนอื่นฮ้องไห้เนาะ เขามาจูดกุฏิพระพุทธเจ้า เพิ่นฮ้องไห้ โอ้ย เศรษฐีมานี่ตบมือหัว อ้าว ท่านเศรษฐี เขาจูดกันกุฏิพระพุทธเจ้าน่ะ ท่านเป็นคนสร้าง ท่านคือว่าหัวน่ะ โอ้ย ก็ดีใจเนาะ จะได้เฮ็ดหลังใหม่ให้เพิ่นว่าซั่น อาตมาจำตัวนี้ไว้ โอ้ คักเว้ย สุมังคละบ่ เศรษฐีอิหยังเนาะ ผู้ใดจำชื่อเพิ่นได้นะ มังคละเศรษฐีว่าจั่งซี้ล่ะเนาะ ไป เป็นไอดอลอาตมาเลย อาตมาก๊อปเลย อันใดงามๆ นี่ก๊อปมาเลย โอ้ สิเฮ็ดจั่งซี้ ตบมือก่อนนะ ลาภรณ์ไม้ฮั้วก็อย่า เอาแปลงใหม่ เฮ็ดให้ใหม่ เฮ็ดให้เพิ่นดีๆ จบๆ งามๆ เอากว่าเก่า ดีกว่าเก่า คือไฟไหม้เฮือนนี่ เฮ็ดให้มันงามกว่าเก่าซ้ำ ไฟไหม้เฮือนน่ะ ไหม้ไปซะ สาธุ ได้สร้างหลังใหม่ขึ้นมา เอาซี้โลด นี่ละเรื่อง บัดนี้เรื่องภาวนาเนาะ เต็มที่เลยเด้ เพิ่นมาพาเจริญเมตตาภาวนาเต็มที่เลย เป็นคอร์สหนึ่งก็ว่าได้เนาะ แล้วเพิ่นสิไปเฮ็ดอีกคอร์สหนึ่งเด้ เมืองหลวงพุ้นนะ เอา ผู้ใดยังบ่คักใจเด้อ ไปเด้อ งานอาจารย์สุญโญ เมื่อวันที่ 15 เดือนนี้แหละ 15 หา 21 บ่นะ อาจารย์เพิ่นสิไปเป็นผู้นำพาปฏิบัติเข้าคอร์สกรรมฐาน ผู้ใดรู้สึกว่าตัวเองกิเลสหนานะ ถ้ารู้สึกว่ากิเลสเบาบางก็บ่ไปก็ได้ เพิ่นเว้าให้เด้ รู้สึกว่าตัวเองนี่ โอ้ บ่ฮู้อิหยังนะ โง่จ้าเลยนะ ตัวเองรู้สึกว่าเป็นคนกิเลสก็หนาเลยนะ ปัญญาหน่อยเลยนะ ควรจะไปเพิ่มสติสมาธิปัญญาหลายๆ ไปได้ ไปเลย อุตสาหะพยายาม อาตมาว่าน่าจะเป็นอุปนิสัยปัจจัยตลอดไปเด้ เอา ภาวนาเนาะ บัดนี้ข้อต่อมาเนาะ ข้อที่ 4 นี่นะ อปจายนามัย ได้สักการะบูชา เห็นบ่ล่ะ เครื่องสักการะบูชา เป็นอามิสบูชา ปฏิบัติบูชา บูชาทั้งกายทั้งวาจาทั้งใจ ได้ทำการสักการะบูชาต่อพระรัตนตรัยเต็มที่เลย เนี่ย เครื่องสักการะกิริยาบูชา โอ้ หลาย ดอกไม้ธูปเทียนสารพัดสารพัน ต้นเงินต้นคำหมู่นี้เนี่ย เป็นการบูชาอย่างยิ่งใหญ่เลย ต่อพระรัตนตรัยนะ มีโอกาสแล้ว ต่อมาข้อที่ 5 เวยยาวัจจมัย ได้ขวนขวายในการเฮ็ดบุญทั้งกายวาจาใจเต็มร้อยเนาะ เจ้าภาพเจ้าทานนี่ก็ยกนั่นยอนี่ แต่งนั่นแต่งนี่ โอ้ หากมีงานตั้งแต่หลายมื้อมาแล้ว เจ้าภาพเจ้าทานคือสิบ่ได้หลับบ่ได้นอน โดยเฉพาะคณะสงฆ์ที่มาซอยเวียกซอยงานก็เอาจริงเอาจัง ค่ำบ่ได้ยืน คืนบ่ได้อยู่คือกัน เนี่ย เวยยาวัจจมัย เอากายเฮ็ดบุญ เอาวาจาเฮ็ดบุญ เอาใจเฮ็ดบุญ มันบ่เบิดเด้ มันบ่เบิดเป็นเด้ อันนี้เด้ คือเฮาเอากายเฮานี่นะ ไปรับจ้างนี่นะ เอาเหื่อเอาแฮงไปรับจ้างเฮ็ดบุญ รับจ้างเอาเงินน่ะ อันนี้รับจ้างเอาบุญเนี่ย เวยยาวัจจมัยเนาะ บัดนี้ต่อมาข้อที่เท่าใดบุนี่ ไล่ไปไล่มาจักสิลืมตัวเลขซะ ข้อต่อมานี่ปัตติทานามัยบุญ เฮาเฮ็ดบุญแต่ละเทื่อเฮาก็อุทิศบุญ เห็นบ่ เมื่อกี้เนี่ย ขออุทิศสาธารณะไปให้พ่อให้แม่ให้พี่ การมาเฮ็ดบุญแบบนี้อาตมายกย่องที่สุด ผู้ใดสิเฮ็ดบุญให้พ่อให้แม่ให้พี่ให้น้อง เฮ็ดแบบนี้เลย มาเฮ็ดงานแบบนี้ ครูบาอาจารย์บ่ต้องไปนิมนต์เลย ไปนิมนต์เพิ่นแม่นี่ เอ้า ไปกล้านิมนต์บ่ อาจารย์นาบุญนี่ เอาไหม เพิ่นสิมาให้เจ้าบ่ล่ะ อาจารย์มหาสุพล อาจารย์อำพร อาจารย์มหาสัมพันธ์ ถ้าบ่มีงานแบบนี้เพิ่นมาบ่ บ่มา รับประกันเลย แล้วก็นิมนต์ครูบาอาจารย์บางหลายๆ องค์เนี่ย เกือบ 100 เนี่ย รวมทั้งอาตมานะ บ่ม่วนนะ อาตมาก็บ่มาคือกันเด้ ก็เวียกหลาย อันนี้เป็นตาได้บุญนำอะนะ ก็สิมาเนี่ย อันนี้เว้าสู่กันฟังเด้อ เอ๊ะ คือสิได้บุญนำหลายเว้ย มาร่วม มันเกินคุ้มอะนะ ใช่ไหม คุ้มค่านะ ต่อไปแล้ว เอาเจาะไอ้เนี่ย โอ้โหย เสียเวลาละล่ะ อันนี้เว้าตรงๆ เด้นี่เด้ อันนี้นักบุญเด้นี่เด้ คือนักบุญก็คือนักธุรกิจนั่นแหละ ถ้าบ่ได้บุญ บ่ได้ทุนน่ะ บ่เอาเด้ บ่ได้กำไร บ่เอานำเด้ ได้น้อยยังบ่เอานะ บอกให้ เฮาได้เนาะ เฮ็ดบุญแล้วอุทิศบุญบัดนี้ แบ่งบุญให้คนเป็น อุทิศบุญให้คนตาย นะ เฮาแบ่งบุญไปเท่าใด ได้ตีกลับมาเท่านั้น แบ่ง 100 ได้ 100 แบ่ง 1,000 ได้ 1,000 แบ่งหมื่น แบ่งแสน ได้แสน ญาติพี่น้องที่เป็นเปรตเป็นผี ก็ได้อนุโมทนาบุญ ได้พ้นจากความเป็นเปรตเป็นผีได้อีกเด้ แล้วก็คนเป็นญาติพี่น้องก็ชวนมาดึงมา แล้วก็เอาเด้อ ขอมอบบุญกุศลที่ข้าน้อยได้เฮ็ดเด้อ ให้แก่พวกท่านทั้งหลาย เอาอนุโมทนาเอาเด้อ บาดนี้ก็บุญก็มาเพิ่มบวกเข้าเฮาอีก เอิ้นว่ามูลค่าเพิ่ม ปันบุญนะ ให้มันบุญปันขึ้นให้ราคา คือปันหุ้นนี่ ให้บุญมันมีพลังหลายขึ้น อันนี้ก็เป็นตาเฮ็ดนะ เอาต่อมาอีกข้อที่เท่าใดเราจำบ่ได้ละ ปัตตานุโมทนามัยบุญ บุญสำเร็จด้วยการอนุโมทนา โอ้ย นี่โคตรคักเลยอันนี้นะ ต่างคนต่างได้อนุโมทนา สาธุ ครูบาอาจารย์เพิ่นเทศน์ก็สาธุ เพิ่นพาไหว้พระสาธุ เพิ่นอิหยังก็สาธุ เฮ็ดอิหยังก็สาธุ อันนี้บุญอนุโมทนา สำเร็จด้วยการบ่หนัก ก็คือมีจิตปีติยินดี เห็นดีเห็นงาม อนุโมทนาชื่นชมยินดีในการเฮ็ดบุญกุศล จิตเฮาก็เลยผ่องใส มีแต่โมทนาบุญ จิตผ่องใส อันนี้อุปมาเหมือนจับเสือมือเปล่า นักธุรกิจที่ฉลาดบ่เอาเงินตัวเองลงทุน ไปกู้ธนาคารมาเฮ็ด มากู้ธนาคาร เฮ็ดน้ำไฟฟ้า เฮ็ดประปา เฮ็ดบ้านพักบ้านเช่า เฮ็ดหยังก็แล้วแต่ แล้วก็เก็บเอาดอกเบี้ย เก็บเอาทุนคืนให้เจ้าของเงินเพิ่น แล้วก็เอากำไรมา นี่ ฉะนั้นเห็นผู้ใดเฮ็ดอีหยังก็สาธุนำข้าน้อย สาธุนำข้าน้อย สาธุเถอะ สาธุ สาธุ มีปากก็เพื่ออนุโมทนาบุญนี่แหละ มีมือก็เพื่อยกมือนี่แหละ ยอมืออนุโมทนาเอานี่แหละ ฉะนั้นเนี่ย บุญกุศลจึงมารวมเฮาผู้เดียว ต่อท่อ ผู้ใดมาใกล้นี่เสียบท่อใส่เลย ต่อมา เอามา เอาบุญมา เอามาให้ ไปไสเห็น ไปไสก็อย่า ได้เห็นอีหยัง ได้ยินอีหยังก็สาธุ บุญกุศลก็ดึงมา บุญหนักสักใหญ่บ่แนวนี้นะ อาตมามักแหละอันนี้นะ เอิ้นว่าลงทุนน้อย แต่ได้บุญคุ้มค่า โอ้ หมดเวลาเนาะ เบิ่งก่อนเด้อ แม่นเท่าใดก่อนนะ โอ้ 10 โมง โอ้ ใกล้ๆ แล้ว ใกล้แล้ว ใกล้แล้ว เพราะครูบาอาจารย์เฮาหลาย พิจารณาอาหารอาจจะบ่ทันเนาะ ฮอดข้อใดละ ข้อต่อมานี่น่าจะเป็นการฟังธรรมเนาะ การแสดงธรรม แสดงธรรมข้อต่อมานี่นะ โอ้ เราบ่ได้จดไว้ก็เลยลืมไปเนาะ ได้มีโอกาสแสดงธรรมเต็มที่ ครูบาอาจารย์เต็มที่เลย แสดงธรรมนะ เช้าก็แสดง สวยก็แสดง บ่ายก็แสดง ยามมื้อแลง ยามมื้อคืน เดิก ตลอดคืน มื้อคืนนี่ 2 คืนผ่านมาแล้วบ่ นี่ใด เสียงศีล เสียงธรรมของพระพุทธเจ้านี่ก็สาแซ่แผ่ไป ครูบาอาจารย์ได้เฮ็ดบุญตัวนี้เต็มที่ แม่ออกก็ได้บุญกุศลเต็มที่ แม่ออกได้บุญส่วนใดล่ะ ส่วนอนุโมทนาและส่วนฟังธรรม แม่ออกก็ได้ฟังธรรมเต็มที่ ฟังธรรมนี่ได้หยังล่ะ ได้สติ ได้ปัญญา ได้การบรรลุธรรมโดยง่าย สิได ได้มีโอกาสฟังธรรม เอิ้นว่าเป็นบุญฟังธรรมไปในโต บุญปฏิบัติธรรม บุญฟังธรรม อันเดียวกัน พวกเดียวกัน ฟังแล้วก็ปฏิบัติ ได้สติได้ปัญญาตัวจริงแล้วอันนี้นะ ได้การบรรลุมรรคผลนิพพานได้แน่นอน และสุดท้ายเนาะ ทิฏฐุชุกกรรมนี่ก็เกิดความเห็นตรงเด้ แต่ก่อนเฮามีความเห็นผิดพลาดคลาดเคลื่อน จากพระหลักธรรมคำสอนพุทธเจ้า ได้มาฟังเทศน์ฟังธรรมหลายเทื่อก็บรรเทาความสงสัยได้ เฮ็ดให้ความเห็นซื่อความเห็นตรงได้ เฮ็ดให้เป็นสัมมาทิฏฐิได้ เนี่ยนะ สรุปแล้วมานี่นะ อาตมาว่าจั่งซี้ซะว่า มีแต่ได้กับได้ มีแต่ได้กับได้ ท่วมก็บ่เสีย แล้งก็บ่เสีย มีแต่ได้ ขึ้นก็ได้ ลงก็ได้ มีแต่ได้กับได้ ว่าซี้นะ ยังบ่เห็นผลเสียอิหยังเลยเด้ เสียก็เสียเล็กๆ น้อยๆ เสียเวลา เสียเงิน เสียคำนะ แต่ว่ามันได้กุศลมหาศาล ก็เป็นตาลงทุนเด้เนี่ยเนาะ เอาแล้วนะ ปิดท้ายแบบนี้ซะ เฮ็ดบุญกุศล เฮ็ดคุณงามความดีไว้แล้วเป็นจั่งใด อุ่นใจ อุ่นใจ เพิ่นว่าอบอุ่นใจ อบอุ่นใจ เป็นจั่งใดล่ะ เพิ่นบอกว่าคนที่เฮ็ดบุญ เฮ็ดคุณงามความดีไว้นี่ จะมีความอบอุ่นใจสี่อย่าง อาตมาจะยกเนาะ ตามพระสูตรเพิ่นเนาะ เพิ่นว่าซี้ ถ้าว่าชาติหน้ามีนะ ถ้าชาติหน้ามีจริง สมมุติจั่งซี้นะ คนที่เฮ็ดบุญอยู่เป็นจั่งใด ตายไปแล้วสิไปไส ก็สิไปสุคติในชาติหน้า จะได้ไปได้รับความสุขในชาติหน้า บ่ยุ่งบ่ยาก บ่ลำบากยากแค้น ไปเสวยสุขในเมืองมนุษย์ก็ดี ในเมืองสวรรค์ก็ดี เนี่ย ถ้าว่าข้อที่สอง ถ้าว่าชาติหน้าเนี่ยบ่มี คนเฮ็ดบุญกุศลอยู่เป็นจั่งใด ก็จะได้รับความสุขในชาตินี้ บ่มีเวรบ่มีภัยกับผู้ใด บ่มีผู้ใดจะมาตีมาฆ่ามาจับมากุม จับไหมใส่โทษ บ่มี กินข้าวแซ่บนอนหลับเว้านัวหัวม่วน สำบาย ไปไสก็มีมิตรมีสหายดี คนเฮ็ดบุญเฮ็ดดีในชาตินี้นะ แต่ว่าชาติหน้าบ่มี ชาตินี้มีแต่ชาตินี้นะ ก็ชาตินี้ก็ได้รับความสุขในชาตินี้แหละ เอาข้อต่อมาเนาะ ข้อที่สาม ถ้าว่าผลบุญนะ ผลกรรมชั่วกรรมดีมี ข้อนี้นะ ถ้าว่าผลกรรมชั่วกรรมดีนั้นมีจริง คนเฮ็ดบุญกุศลอยู่ จะต้องได้รับหยังล่ะ จะต้องได้รับดี เฮ็ดดีจะต้องได้ดี ในชาตินี้สบาย ในชาติหน้าพร้อม จะบ่มีเรื่องเดือดร้อนกายใจ บ่มีต้องกังวลว่าผู้นั้นจะมาฆ่ามาตี บ่มีปัญหาใดๆ เลย กินข้าวแซ่บนอนหลับสบาย เว้านัวหัวม่วนโลด เอ้า บัดนี้นะ ข้อที่สี่ ถ้าว่าผลของกรรม ของบุญของกรรมนั้นบ่มีเด้ คนเฮ็ดดีอะนะ คนเฮ็ดดีอยู่นี่นะ ก็จะได้รับความดีอยู่คือเก่า ในปัจจุบัน บ่ได้เดือดร้อนกายใจทั้งสิ้น ฉะนั้นอาตมาคือว่าเว้าแบบนี้นะ เพิ่นเว้าไว้ หมายว่าคนที่นอกลัทธิศาสนามาฟังเนี่ยนะ ถ้าเว้ากับพุทธ บ่เว้าจั่งซี้ก็ได้ แปลกเด้ ตัวนี้นะแปลกเด้ หมายความว่าจั่งใดก็ได้อะนะ จั่งใดก็ต้องได้ดี จั่งใดก็ได้ดี เหมือนไซสองง่า เจ้าว่า ปามาแต่ทางลุ่มขึ้นก็เข้า ปาลงเข้า ปามาทางเหนือก็เข้าง่าทางเหนือ ปามาทางง่าใต้ ทางใต้ก็เข้าง่าใต้ เห็นบ่ กินเรียบนะ กินรวบ กินเรียบ บ่มีหยังเหลือเลย ฉะนั้นคนเฮ็ดดีไว้แม่ออกเอ้ย จั่งใดก็สบาย รับประกันโลด จั่งใดก็อยู่ดีมีสุขสบาย บ่มีความเดือดร้อนกายใจ เพิ่นบอกว่าชาติหน้าพุ้น ว่าซั่น อันว่าชาติหน้าพุ้น บ่มีผู้ใดลำลิงเห็นจริงแล้ว บ่มีผู้ใดมายืนยันว่ามีจริงแท้ เฮามักความดีแล้ว เฮ็ดความดีไว้สาก่อน ประกันความเดือดร้อน ยังดีกว่ามาแก้บาดเทื่อลุน เห็นบ่ เฮาเฮ็ดดีไว้นี่นะ ประกันไว้เลย บ่ต้องมาแก้ กันไว้แล้ว เรียบร้อยแล้ว จั่งใดก็บ่ไปอบาย บ่ไปนรกแล้ว บ่ต้องมาแก้ให้ โอ้ เป็นเปรตแล้วเด้อ ตอนนี้เด้อ พี่น้องเอ้ย ผู้ข้าเป็นเปรตแล้ว เฮ็ดบุญหาเด้ อันนี้แก้ อันนี้นะ เฮาต้องกันไว้ เฮ็ดบุญเมี้ยนไว้เบิดนี่ บ่ไปทุกคติดอก ฉะนั้นเนาะ มื้อนี้นะ ก็ว่าเถอะ พวกเฮานี่นะ มาสรุปรวบยอด สิได้อิหยังแน่เนี่ย อาตมาก็ให้ไปเลยสามเนาะ จะเอาสมบัติก็สิให้สมบัตินั่นแหละ สิเอาความสุขก็สิให้ความสุขนั่นแหละ สิเอาประโยชน์ก็สิให้ประโยชน์นั่นแหละ จะเอาสมบัติก็ให้สมบัติสามไปโลด มนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ จะเอาความสุขก็ให้ใช้สามกัน สุขอยู่ในโลกนี้ สุขอยู่ในโลกหน้า สุขอย่างยิ่งคือพระนิพพาน ถ้าเอาประโยชน์ก็ประโยชน์ในโลกนี้ ประโยชน์ในโลกหน้า ประโยชน์อย่างยิ่งคือพระนิพพานคือกัน สรุปแล้วก็คือ มนุษย์สมบัติ สวรรค์สมบัติ นิพพาน มันอยู่ในกำมือเลยเดี๋ยวนี้นะ อยู่ในกำมือเฮาแหละ ไปไสก็ไปด้วย จั่งซี้เด้ กำให้แน่นเด้ อย่าให้มันหลุดเด้ อย่าให้มันเหี่ย หมายความว่ามีบุญแล้วก็อย่าไปเฮ็ดทั่วทีปแล้วว่ะ บ่แม่นว่า เออ เจ้าเฮ็ดจั่งซี้แล้วตายไปบ่ตกนรก อย่าเด้ อบายบ่ทันปิดเด้ มันระลึกถึงบุญอยู่เรื่อยๆ เฮ็ดคุณงามความดี บุญก็สิซอยไป ซอยให้อยู่สุขสบายอยู่ในโลกนี้ แล้วก็กันบ่ให้ไปอบายอีกเนาะ ซี้นะ แล้วก็สิดึงไปต่อไปฮอดนิพพานพุ้นล่ะ ฉะนั้นก็ขออนุโมทนาสาธุเนาะ กับพ่อแม่ครูบาอาจารย์ สามเณรทุกอาทุกองค์ อยู่ที่ลาวนี่ทั้งหมดก็ดี ที่พม่าก็ดี ที่มาจากไทยก็ดี มาจากลังกาก็ดี ที่ได้มาซอยงานนี้ แล้วก็อนุโมทนาสาธุกับออกตนญาติโยมเจ้าภาพเจ้าศรัทธา งานหลักเนาะ ที่แม่ออกคงจันทร์ก็ดี แม่ออกอ่อนศรี พร้อมด้วยลูกหลานญาติพี่น้อง และก็เจ้าภาพที่มาร่วมก็ดี ออกตนญาติโยมเฒ่าแก่ในร่วมการจัดตั้งบ้านหนองบัวทองก็ดี ทุกท่านทุกคนที่มาร่วม ร่วมด้วยช่วยกันเป็นหนึ่ง อันนี้รวมกันเป็นหนึ่งจั่งซี้ ชาวพุทธเราต้องเป็นจั่งซี้ อย่าสู่แตก อย่าสู่แตกแยก ต้องเป็นหนึ่งบัดนี้ ซอยร่วมด้วยช่วยกัน ซอยกัน ขับเคลื่อนงานพุทธศาสนาให้ไปเดินหน้าต่อไป รักษาบุญมรดกที่พระพุทธเจ้าเพิ่นฝากไว้ ให้อยู่คู่กับคนลาว อยู่กับคู่โลก อยู่กับลูกกับหลานตราบนานเท่านั้นต่อไปเรื่อยๆ การงานอันนี้จะสำเร็จได้ก็ย้อนเฮาสามัคคีกัน ซอยกัน พุทธบริษัททั้งสี่ ภิกขุ ภิกขุณี อุบาสก อุบาสิกา ร่วมด้วยช่วยกัน ซอยกัน คนละเล็กคนละน้อย คนละหลาย ก็ ก็เฮ็ดให้งานออกมา อาตมาว่างานนี่ 100 เปอร์เซ็นต์ สมบูรณ์แบบ 100 เปอร์เซ็นต์ อยากให้งานนี้มีขึ้นมาอีกเด้ บ่แม่นสิจบเท่านี้ อาตมาอยากปรารถนาอยากให้งานนี้เกิดขึ้นมาตื่มอีก อย่างน้อยก็ฉลองสิมตัวนี้ สิมทูอินวันนี่นี่ เป็นทั้งสิม เป็นทั้งศาลา เอ้า 53 เว้ย ทรีอินวัน หอพระพร้อม โอ้โห สุดยอดเด้นี่เด้ เฮ็ดหนึ่งได้สามได้สี่นี่สุดยอดล่ะ บ่แม่นเฮ็ดหนึ่งได้หนึ่ง บ่แม่นเด้ เฮ็ดหนึ่งได้สามเนาะ ร่วมด้วยช่วยกันเด้อ ก็ถือว่างานประพฤติปฏิบัติธรรมได้ดำเนินมาแต่วันที่ 25 ฮอดมื้อนี้ ก็ถือว่าฮอดวาระสุดท้าย อาตมาในนามคณะสงฆ์ที่เป็นประมุขประธานได้มาเปิดงานนี้ แล้วเพิ่นก็นิมนต์มาปิดพร้อม ถ้าบ่มาปิดได้บ่ ก็สิได้อยู่ดอก แต่ว่าสิบ่คือ ก็ถือโอกาสอันนี้เนาะ โอกาสนี้ให้ศีลให้พรให้ทุกท่าน ให้ได้บุญได้กุศลคือกันเบิดทุกคน ให้เป็นผู้มีสติ มีสมาธิ มีปัญญาคือกันเบิด ให้ได้มนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติคือกัน ท่านปรารถนาสิ่งใด นึกสิ่งใด ต้องการสิ่งใด ก็ขอให้ได้ดังความมุ่งมาดปรารถนาทุกประการ เป็นผู้มีสติ สมาธิ ปัญญา สามารถฮู้แจ้งแทงตลอดพระธรรมคำสอนพุทธเจ้า และก็นำตนให้พ้นจากความทุกข์ ถึงสุขอันเป็นบุญคือมรรคผลนิพพาน เพื่อทุกท่านทุกคน และก็ถือโอกาสอันเป็นสิริมงคลอันนี้ ปิดงานปฏิบัติธรรมตั้งแต่บัดนี้เป็นต้นไป ขอให้ทุกท่านทุกคนอนุโมทนาสาธุพร้อมกันสามเทื่อเด้อ สาธุ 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 อนุโมทามิ นิพพานัสสะปัจจโยโหตุ สาธุ สาธุ ครับ ขอกราบขอบคุณในความเมตตาของพระอาจารย์มหาอุดร อนุตตโร เจ้าอาวาสวัดบ้านนาดีที่ได้มากล่าวในวาระปิดงานนะ ก่อนที่หมู่เฮาทั้งหลายสิได้ร่วมกันกรวดน้ำรับพร ยังมีเวลาอยู่ ก็ถือโอกาสนี้ให้ทางด้านพระอาจารย์กบนะ หรือพระอาจารย์เอกนาโค ผู้เป็นเจ้าอาวาสวัดโพธิสัมภาระ ที่เปิดโอกาสนิมนต์คณะพระเถระครูบาอาจารย์มาร่วมเจริญกุศล โดยเฉพาะพระอาจารย์มหานาบุญ เป็นประธานในการนำปฏิบัติธรรมตลอดหลายวันที่ผ่านมา ตั้งแต่มื้อ 25 กุมภาจนถึง 2 มีนา ค่ำคืนที่ผ่านมา ต่อไปก็นิมนต์พระอาจารย์กอบได้กล่าวขอบคุณนะครับ บ่โดนนะครับ แล้วก็ได้กล่าวคำนำคณะญาติโยมได้ขอขมาต่อคณะสงฆ์เป็นลำดับสืบต่อไป นิมนต์พระอาจารย์กอบครับ มีเวลาหน่อยหนึ่งเนาะ ที่จริงแล้วก็ว่าสิกล่าวขอบบุญขอบคุณครูบาอาจารย์ที่ให้ความเมตตา ที่จริงสิกล่าวหลายๆ อยู่ เพราะว่าเฮาก็จับไมค์มื้อนี้แหละ เป็นเจ้าอาวาสแต่ว่าสบายสบาย ครูบาอาจารย์มาซอยงานจนบ่ได้เมื่อยนะ ก็ย้อนบุญย้อนคุณ ต่อไปก็สิได้กล่าวความฮู้บุญคุณต่อพระอาจารย์ใหญ่มหาอุดร อนุตตโร ที่ได้มาเป็นประมุขประธานในงานนี้นะ ถือว่าเป็นเจ้าของนะ เป็นเจ้าของในงานนี้ เพราะว่าได้ไปนิมนต์เพิ่นตั้งแต่มีความคิดว่าจะจัดงาน เพื่อให้เพิ่นมาเป็นหลักเป็นฐานเป็นประมุขประธานในงานนี้ เพิ่นก็ได้อนุเคราะห์เมตตานะ อาตมาเองก็ดี พระสงฆ์ที่อยู่ในวัดโพธิสัมภาระก็ดี แล้วก็ออกตนญาติโยมบ้านหนองบัวทอง บ้านอื่น บ้านใกล้บ้านเคียงนะ เจ้าภาพเจ้าศรัทธาทั้งหลายนะ เพิ่นก็ให้ความเมตตามาเป็นประมุขประธานให้นะ ทั้งมาเปิด แล้วก็ทั้งมาปิด แล้วก็มากล่าวทั้งโอวาท ทั้งให้กำลังใจนะ ให้บุญกุศลเฮาได้เจริญตื่ม ให้มีศรัทธาตั้งมั่นยิ่งขึ้นในพระพุทธศาสนา ให้เฮาได้เจริญในศาสนายิ่งๆ ขึ้นไป อีกองค์หนึ่งที่ขาดบ่ได้คือพระอาจารย์มหานาบุญ ฉายา ปัญญาธโรเนาะ ที่เป็นอาจารย์ใหญ่ที่มานำพาปฏิบัติกรรมฐานนะ เพิ่นก็มาช่วย มานำพา มาอนุเคราะห์เมตตาเฮาทุกปีทุกปีนะ ก็บ่แต่ไปนิมนต์ เพิ่นก็บ่เคยปฏิเสธ แล้วก็งานนี้ที่เบิ่งแล้วมีความยิ่งใหญ่ มีกิจกรรมบุญหลายๆ สิ่งหลายอย่าง ก็ย้อนความปรารภของเพิ่นนะ อาตมานี่เป็นเพียงผู้เฮ็ดตามซื่อๆ คนที่อยู่เบื้องหลัง คนที่มีดำริ มีความคิดขึ้นมา ก็คือพระอาจารย์ใหญ่มหานาบุญ ที่ให้สิ่งที่เฮาเห็นว่ามีการสวดพระไตรปิฎก มีการอัญเชิญนะ พระธาตุมาจากสถานที่ต่างๆ คืออาจารย์ใหญ่เพิ่นได้กล่าวไปในเบื้องต้นว่ามาจากห้าประเทศ มาจากประเทศศรีลังกา เมียนมา ไทย กัมพูเชีย แล้วก็ลาว แล้วก็ครูบาอาจารย์องค์อื่นๆ นะ พระเถรานุเถระ ที่มีความอนุเคราะห์ มีความเมตตาต่อข้าน้อย หรือว่าต่อพระสงฆ์สามเณร หรือต่อออกตนญาติโยมนะ ก็บ่ได้ถิ่มได้ปามาน นำพามาแสดงธรรม ชี้แจงแสดงธรรมให้เฮาได้เกิดศรัทธา เกิดปัญญา เกิดความฮู้ในธรรมหลายๆ ยิ่งๆ ขึ้นไป คือพระอาจารย์มหาสุพล อาจารย์มหาอำพร แล้วก็มาช่วยเสริมให้งานสมบูรณ์ได้หลายยิ่งขึ้นในเรื่องของทั้งเบิดทั้งมวลในงานนะ พระอาจารย์มหาสัมพันธ์ พระอาจารย์ก้อง แล้วก็พระอาจารย์ยักษ์นะ ข้าน้อยก็บ่สามารถสิกล่าวชื่อนามได้เบิดได้นะ เพราะว่ามันหลายนะ มันหลายครูบาอาจารย์ หลายอาจารย์หลายองค์ เพิ่นก็บ่ได้ว่าติว่าไกล บ่ได้ติว่าใกล้นะ เพิ่นก็อนุเคราะห์เมตตามาช่วยเต็มที่พร้อม มาช่วยเต็มที่ทุกสิ่งทุกอย่าง ก็ที่มันเสร็จสิ้นสมบูรณ์นะ สมบูรณ์งานนี่ก็ย้อนว่าความร่วมแรงร่วมใจเป็นอันหนึ่งอันเดียว คือพระอาจารย์ใหญ่เพิ่นก็ได้กล่าวแล้วแหละ เพราะฉะนั้นทั้งเบิดทั้งมวลข้าน้อยก็ขอแสดงความฮู้บุญคุณ ขอบอกขอบใจอนุโมทนานำครูบาอาจารย์นะ ทุกอาจารย์ทุกองค์ที่มีความเมตตานำมาอนุเคราะห์พวกข้าน้อยทั้งหลาย แล้วก็สิได้ถือโอกาสนี้นะ พาญาติโยมขอคารวะนะ ที่อาจจะมีการล่วงเกินต่อหน้าลับหลัง ตั้งใจบ่ได้ตั้งใจ เพื่อความบ่มีโทษ เพื่อความเจริญในศาสนาของเฮายิ่งๆ ขึ้นไปนะ เพื่อบ่มีโทษมีกรรมติดไปภพอื่นชาติอื่น ก็ขอนำญาติโยมคารวะต่อพระมหาเถระทั้งหลาย ญาติโยมตั้งใจว่ากล่าวตามอาตมา มหาเถเร ปมาเทนะ มหาเถเรนะ ทวารัตตเยนะ กะตัง กะตัง สัพพัง สัพพัง อปราธัง อปราธัง ขมตุโนภันเต ขมตุโนภันเต มหาเถเร ปมาเทนะ มหาเถเร มหาเถนะ ทวารัตตเยนะ ทวารัตตเยนะ กะตัง กะตัง สัพพัง สัพพัง อปราธัง อปราธัง ขมตุโนภันเต ขมตุโนภันเต มหาเถเร ปมาเทนะ มหาเถเร มหาปมาเทนะ ทวารัตตเยนะ ทวารัตตเยนะ กะตัง กะตัง สัพพัง สัพพัง อปราธัง อปราธัง ขมตุโนภันเต ขมตุโนภันเต หัง ขมามิ ตุมเหหิ ปิ เม ขมิตัพพัง ขมามะภันเต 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 เอา มีขัน ลืมขั้นตอนเห็นบ่ เอาขันมาให้อาตมานำหลังก็ได้ดอก อาจารย์ก๊อฟ ถวายเครื่อง พวกเราสาธุพร้อมกันเด้อ สาธุ สาธุ ก่อนจะรับพรเนาะ เพื่อจะได้ขอขมาทั่วถึง รวมทั้งพระอนุเถระ พระมัชฌิมะ พระนามกะนั่นแหละ พอสิได้ให้ญาติโยมได้ขมาเบิด ก็ต่อไปให้สารวัตรพาขอขมากาเย เป็นอันดับสืบต่อไป เป็นการขอขมาพระสงฆ์ก่อนที่เราจะรับพร คารวะเด้อ กาเยนะ วาจานะ วา เจตสะวา พุทเท กุกัมมัง ปะกะตัง มะยายัง พุทโธ ปะฏิคคัณหันตุ อัสสะยันตัง กาลันตะเร สังวะริตุง วะ พุทเท กาเยนะ วาจานะ วา เจตสะวา ธัมเม กุกัมมัง ปะกะตัง มะยายัง ธัมโม ปะฏิคคัณหันตุ อัสสะยันตัง กาลันตะเร สังวะริตุง วะ ธัมเม กาเยนะ วาจานะ วา เจตสะวา สังเฆ กุกัมมัง ปะกะตัง มะยายัง สังโฆ ปะฏิคคัณหันตุ อัสสะยันตัง กาลันตะเร สังวะริตุง วะ สังเฆ กายกัมมัง วจีกัมมัง มโนกัมมัง สัพพะปาปัง พุทธัง อโหสิ กายกัมมัง วจีกัมมัง มโนกัมมัง สัพพะปาปัง ธัมมัง อโหสิ กายกัมมัง วจีกัมมัง มโนกัมมัง สัพพะปาปัง สังฆัง อโหสิ แล้วต่อไปกราบนิมนต์พระอาจารย์มหาอุดรได้นำให้พรครับ ต่อไปก็ตั้งจิตตั้งใจรับพร แล้วก็อุทิศหยาดน้ำสืบต่อไปเนาะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพี ติโย วิวัชชันตุ สัพพะโรโค วินัส สะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆา ยุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง หยาดน้ำเด้อ อะทาสิเม อะกาสิเม ญาติมิตตาสขะจะเม เปตานัง ทักขิณัง จะ ปุพเพ กะตะมะนุสสะรา นะหิ รุณณัง วา โสโก วา ยา วัญญา ปะริเทวะนา นาถะ เปตานะ หัตถายะ เอวะ ติฏฐันติ ญาตะโย อะยัญจะ โข ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายัสสะ ฐานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมานุปาทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ เมตตา กรุณา มุทิตา อุเปกขา สัพเพ สัตตา สุขิตา โหนตุ สัพเพ สัตตา อะเวรา โหนตุ สัพเพ สัตตา ภยาปัชฌา โหนตุ สัพเพ สัตตา อะนีฆา โหนตุ สัพเพ สัตตา สุขี อัต ตานัง ปะริหารันตุ สุขี สุขี นิมนต์คณะพระภิกษุสงฆ์และก็ญาติโยมกราบลาพระพร้อมกันเด้อครับเด้อ ก็สิได้ เดี๋ยวแจก ขอกราบเป็นต้นเสียงด้วยครับ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ครับ อาจารย์มหาอุดรครับ สัทธัมเม คารวา โหถะ ขอให้ครูบาอาจารย์จงเจริญงอกงามในพระพุทธศาสนา ในธรรมวินัย มีสติ สมาธิ ปัญญา เป็นปัจจัยบรรลุมรรคผลนิพพานเด้อ คณะเด้อ สาธุ ญาติโยมกราบ คณะสงฆ์หมู่ใหญ่พร้อมแล้วกราบ รัตนัตตยานุภาเวนะ สัทธา สิทธี ภะวันตุ เต ด้วยอำนาจแห่งคุณพระศรีรัตนตรัย ขอความสวัสดีจงมีแก่ญาติโยมทุกคนเด้อ อาจารย์แม่มมาประกาศแจกอาหารเนี่ย นิมนต์ครูบาอาจารย์นะครับ โยมเปิดแถว เดี๋ยวคณะสงฆ์สิออกไปพิจารณาอาหาร